อันมีพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้า อันเป๋นตี้ปกห่มเก๊าเกศาของเหล่าบรรดาพุทธศาสนิกชนคนดีทุกท่าน ขอถวายความเคารพมายังองค์พระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์เจ้าจุ๊ต๋นจุ๊องค์ ขอเจริญปอนมายังพุทธศาสนิกชนคนดีมีศีลมีธรรมทุกผู้ทุกท่าน ตี้ก่ำลังติดต๋ามฮับฟังรายก๋านสิริธรรมกำเมือง โดยผมหรืออาตมาภาพพระครูสิริธรรมบัณฑิต อาจ๋ารย์ประจ๋ำวิทยาลัยสงฆ์นครลำปาง มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย และก็แหมบทบาทหน้าตี้นึ่งก็เป๋นเจ้าอาวาสวัดมิ่งเมืองมูล ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปาง วันนี้นำรายก๋านสิริธรรมกำเมืองมาออกอากาศตางคลื่นสถานีวิทยุเพื่อก๋านศึกษาวิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์ ซึ่งก็ออกอากาศตางออนไลน์นะ ก็นั่งอยู่นะ ในกุฏิตี้วัดมิ่งเมืองมูล ส่งสัญญาณไปหาสถานีนะ เสาอากาศเปิ้นตั้งอยู่ตี้วัดบุญวาทย์วิหารพระอารามหลวง โดยเมตตาธรรมของหลวงพ่อพระครูอนุศาสน์วรธรรม ผู้รักษาก๋านเจ้าอาวาสวัดบุญวาทย์วิหารได้เมตตาอนุเคราะห์เป๋นศูนย์ตี้ตั้งสถานี และก็ต้อง นอกจากนั้นก็ต้องขอกราบขอบพระคุณในเมตตาของท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ เจ้าวัดวัดปากตางเจริญ ผู้อำนวยก๋านสถานีเนาะ ตี้ได้เมตตา ได้ลิงก์สัญญาณนะ จากคลื่น FM 106.5 ไปสู่คลื่นสีขาวเพื่อชาวประชา และก็คลื่นสถานีเครือข่ายของเปิ้นแหม หลายๆ สถานี ก็ขออนุโมทนากราบขอบพระคุณ ขอบคุณเจ้าของสถานีทุกๆ สถานี โพสต์ไปแถวเมืองฝางปุ้น วัดพระบาทอุดมนะ หลวงพ่อเจ้าคณะอำเภอฝางนะ หลวงป้อด็อกเตอร์ พระครูสุจิตานุรักษ์นะ ผู้อำนวยก๋านสถานี ก็เยียะหื้อศรัทธาตี้อยู่ตางเมืองฝางก็ได้ฟังรายก๋านธรรมะไปพร้อมกั๋น และนอกจากนั้นก็ขอกราบอนุโมทนาขอบพระคุณนะ คลื่นสถานีวิทยุวัดฝายหินนะ โดยท่านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจนะ ตี้เปิ้นได้เมตตา เสียงก็อาจจะมีเสียงแทรกพ่องเนาะ เสียงสลานะ เปิ้นก็ก่ำลังเยียะก๋านนะ ตี้ตางวัดนี่ก็มีก๋านก่อสร้างนะ ก็แป๋งลานปฏิบัติธรรมนะ ลานปฏิบัติธรรม เนื่องจากว่ามีศรัทธาเจ้าภาพนะ เปิ้นนะ ได้จ้างสลาปั้นนะ พระโพธิสัตว์กวนอิมนะ ขึ้นมาหนึ่งองค์สูง 3 เมตรนะ แต่ว่าก็ยังอยู่ตี้โรงงานสลาอยู่นะ ก็รอแป๋งฐานนะ ก่ำลังแป๋งฐานแป๋งลานปฏิบัติธรรมนะ กั๋นอยู่ ก็คาดว่าประมาณก๋างๆ เดือนสิงหาคมนี่ก็คงจะได้อาราธนามาละนะ มาตั้งนะ มาตั้ง ก็เจิญจวนศรัทธานะ เดี๋ยววันเวลาใดก็จะได้แจ้งหื้อทราบแหมครั้งนึ่ง แต่ด่วนตี้สุดก็คือวันพูกนี้ ศรัทธาญาติโยมตังหลาย ก็น่าแปลกอยู่เหมือนกั๋น น่าอัศจรรย์ น่าอัศจรรย์ ว่านะ มีศรัทธาเปิ้นปรารภนะ ใค่สร้างพระโพธิสัตว์กวนอิม หมู่ตี้เปิ้นสายตี้เคารพนับถือนะ ศรัทธาในพระโพธิสัตว์กวนอิม ก็ซึ่งเป๋นพระโพธิสัตว์นะ ตี้เปิ้นนะ ต๋ามคำสอนหลักธรรมพระพุทธศาสนาแบบมหายานเนาะ ก็ถิ่นก๋ำเนิดอยู่ตี้นะ พ่องก็อยู่ว่าอยู่ทิเบต อยู่อินเดีย พ่องก็ว่าอยู่เมืองจีนเนาะ ก็เป๋นปางนึ่งตี้เปิ้นมาถือกำเนิดเกิดเป๋นพระแม่กวนอิมเอกอะเนาะ เปิ้นก็ได้ปรารภสร้างขึ้นมา พอหลังจากนั้นแหมนะ บ่กี่เดือนนะ ก็มีศรัทธาแหมกลุ่มนึ่งนะ ว่า เออ ใค่ถวายพระพุทธรูปปางเปิดโลกนะ ปางเปิดโลก สูง 3 เมตรเหมือนกั๋น มาถวายวัดมิ่งเมืองมูลเนี่ย ก็หื้อตังวัดเนี่ยแป๋งเต็นท์ไว้รอนะ ก็แป๋งสองจุดนะ บ่าเดี่ยวนี้นะ ซึ่งก็เปิ้นก็ถือกำหนดกฎเกณฑ์เอาละว่าวันพูกนะ เปิ้นจะมาตั้งนะ ใส่เครนมานะ เป๋นหินทราย อันนี้เป๋นหินทราย บ่ได้เป๋นปูนปั้นเนาะ แกะสลักอยู่ปู้นตังภาคอีสาน ตังโคราชปู้นนะ นะ ตังอีสานนะ ปางเปิดโลกนะ ก็เปิ้นส่งฮูปมาหื้อผ่อก็งามนะ ตะกี้ศรัทธาเจ้าภาพ เปิ้นก็ได้มาดูสถานตี้ละ ต๋อนก่อนหน้านี้เปิ้นก็มาดูแล้วเตื้อละ ว่าเลือกนะ ต๋ำแหน่งตี้จะตั้งนะ แล้วก็ได้จ้างสล่าเปิ้นแป๋งก่อแต้นก่อฐาน ก็เป๋นเวลา 1 เดือนพอดี เรียบร้อยนะ วันพูกนี่ก็เปิ้นจะตั้งกั๋นละเนาะ จักพระเข้าวัดนะ อาราธนาพระพุทธรูปปางเปิดโลกเข้าวัด แล้วก็น่าจะมีพิธีเจริญพระพุทธมนต์ สวดธรรมจักรกัปปวัตนสูตร ก่อนนิมนต์พระสงฆ์ พระมหาเถระเก้าต๋นเก้าองค์ ก็เอาต๋ำใก้ต๋ำฮิม นำโดยนะ หลวงพ่อพระครูอุดมสิริทัศน์ เจ้าคณะต๋ำบลตุ้งฝาย เจ้าวัดวัดศรีภูมิมา บ้านต้าส้มป่อย ต๋ำบลตุ้งฝาย อำเภอเมือง จังหวัดลำปาง ก็เป๋นใผก็คือหลวงป้อครูบาอาจ๋ารย์อาตมานี่ละนะ แล้วก็ตี้เปิ้นได้เมตต๋านะ ส่งเตสน์ธรรมนะ ธรรมนิยายปื้นบ้านล้านนา มาทุกวันผัด วันนี้หลวงพ่อว่า เออ บ่ต้าเตื้อ เสียงบ่ค่อยดีนะ แต่ก็ 5 โมง เดี๋ยวช่วงต่อไปก็จะได้เปิดลืมหื้อฟังแหมกำนึ่งเนาะ หลวงป้อเปิ้นก็นะ วันพูกหลวงป้อเมตต๋ามาเป๋นประธานนำเจริญพระพุทธมนต์ สำหรับศรัทธานะ ตี้อยู่ใก้อยู่ฮิมนะ พ่องก็ว่า โอ้ ได้ฟังพระครูสิริธรรมบัณฑิต บ่ได้ยินได้ฟังนะ ติดไหนฟังกั๋นเหียเตื้อลำบ่าเดี่ยวนี้นะ ก็เนื่องจากว่าขอสุมาอภัยเนาะ ช่วงแลงๆ จาอี้เนี่ย ก๋านงานตี้ มจร ก็หลายอย่างหลายสิ่งนะ หีบนะ หีบฟั่ง บางเตื้อมาก็ต้องมากุมมาผ่อสล่าแป๋งนะ บทบาทหน้าตี้นี่นะ คนคนนึ่งเนาะ เป๋นอาจ๋ารย์สอน เป๋นผู้บริหารนะตวย แล้วก็เป๋นเจ้าอาวาสตวย ก๋านมันก็มีหลาย ก็ขอสุมาอภัย ก๋ายเป๋นว่าบ่าเดี่ยวนี้ออกนะวันผัดละนี่นะ วันอื่นๆ ก็บ่ค่อยมีเวลา แล้วก็จะมีวันปุ๊ดเนาะ ต๋อนนึ่ง วันปุ๊ดสัปดาห์ตี้ 3 ตี้ 4 นะ ต๋อนแลงเวลา อะหยังก็ 6 โมงเถิง 2 ทุ่ม แล้วก็ 2 ทุ่มเถิง 4 ทุ่ม นั่นก็มีแหมปุ๊ดนึ่งเนาะ พ่องก็จมว่าบ่ได้ยินเสียง บ่ได้หันหน้า น่ะ แน่จริงวันพูกมาได้เลยเนาะ มาวัดมิ่งเมืองมูลได้ปะตั๋วเป๋นๆ แน่นอน ได้ยินเสียงตั๋วเป๋นๆ แน่นอนนะ เวลา 4 โมงแลงนะ ใผสะดวกวันพูกก็มาร่วมสวดนะ มาร่วมสวดพระพุทธมนต์ ธรรมจักรกัปปวัตนสูตร เป๋นก๋านสมโภชเนาะ องค์พระพุทธนะ พระพุทธรูปปางเปิดโลก เปิดโภคทรัพย์ เปิดดวง ว่าเปิดกั๋นไปเนาะ ก็ทีนี้ศรัทธาก็ว่า เอ๊ะ เป๋นจาใดพระพุทธรูปปางเปิดโลกเนี่ย พระเจ้าปางเปิดโลกนี่ ก็ถือว่าเป๋นปางนึ่งมีความสำคัญเนาะ มีความสำคัญและก็เป๋นประเพณีของหลายๆ ตี้หลายๆ จังหวัดนะ หลายๆ ตี้หลายๆ จังหวัด โดยเฉพาะนะ วัดวาอารามใดตี้เปิ้นอยู่บนดอยมีขะไดนาคนะ อยู่บนดอยมีขะไดนาค วันออกพรรษา ตรงวันขึ้น 15 ค่ำเดือน 11 เนาะ นะ เป๋นวันออกพรรษา ถัดไปหั้นแหมวันนึ่งนะ พระสงฆ์องค์เจ้าอันนั้นเปิ้นออกพรรษาแต๊นะ วันขึ้น 15 ค่ำนี่ออกพรรษาเจ้าบ้าน พระสงฆ์องค์เจ้ายังบ่ไปไหนเตื้อนะ จะออกไปก็วันแหมวันนึ่งเนาะ นั่นแหละ วันถัดไปก็คือวันแฮม 1 ค่ำเดือน 11 นะ เดือน 11 ใต้นะ หรือเดือนเกี๋ยงเหนือเนาะ เดือนเกี๋ยงเหนือ เปิ้นฮ้องว่าวันเทโวโรหณะนะ วันเทโวโรหณะ โดยเฉพาะตังภาคอีสานเนาะ มาเพราะวัดพระพุทธบาทสระบุรีนี่ ตี้เปิ้นมีขะไดนาคนี่นะ เปิ้นก็จะเยียะหยัง นำพระพุทธรูปปางเปิดโลกเนี่ยนะ นำ และก็มีพระสงฆ์นะ องค์เจ้าสามเณรเจ้า เดินตั้งแต่หางขะไดนาคจั้นบนสุด เดินลงมา ศรัทธาก็อยู่รอนะ ต๋ามข้างขะไดนาคเปื้อรอใส่บาตร เนี่ย เปิ้นฮ้องว่าตักบาตรเทโว เดี๋ยวก็จะได้เล่าหื้อฟังว่าตักบาตรเทโว มันหมายความว่าจาใด แต่อันนี้บอกโดยภาพรวมว่ามันเป๋นประเพณีบางตี้บางวัดนะ ตี้เปิ้นทำ โดยเฉพาะวัดตี้เปิ้นมีขะไดนาค หรือว่าวัดเปิ้นอยู่บนดอย มันเปิงเนาะ มันเปิงนะ มันเปิงจาใด เดี๋ยวก็จะเล่าหื้อฟังเนาะ อดใจ๋รอหน้อยนึ่งนะ ก็เปิ้นก็ทำกั๋นหลังวันออกพรรษาแฮม 1 ค่ำ วันเดียวเต้าอั้นน่ะ ก่อนและหลังก็บ่ทำนะ เปิ้นบ่ฮ้องว่าตักบาตรเทโว เพราะวันตักบาตรเทโวมีวันเดียวเต้าอั้นนะ มีวันเดียวเต้าอั้น ซึ่งก็ในปี๋นี้นี่มันตรงกับวันตี้เต้าใดเนี่ย ตักบาตรเทโว เดี๋ยวผ่อปฏิทินหื้อกำนะ ก็ประมาณเดือนตุลาเนาะ วันออกพรรษา เปิ้นออกพรรษากั๋นวันพฤหัสตี้ 17 ตุลา วันตักบาตรเทโวก็คือตรงกับวันศุกร์ตี้ 18 นะ ตุลา แฮม 1 ค่ำ เดือน 11 ใต้ หรือเดือนเกี๋ยงเหนือเฮานะ เปิ้นก็ตักบาตรเทโวกั๋นในวันนั้นนะ ทีนี้วันตักบาตรเทโวนี่นะ ศรัทธาเปิ้นก็จะเตรียมความพร้อมนะ ไปไหว้พระทำบุญ ฟังเตสน์ฟังธรรม และก็รอใส่บาตรนะ หรือบางตี้เปิ้นก็บ่มีกิจกรรมอย่างอื่นอะ คืนหื้อความสำคัญมุ่งเป้าไปตี้ก๋านทำบุญตักบาตรนะ ทำบุญตักบาตรนะ เทโว ในวันเทโว ตักบาตรเทโวโรหณะ ก็คือเป๋นวันตักบาตรเทโวโรหณะเนี่ย เปิ้นจ๋ำลองเหตุก๋ารณ์ย้อนนะ ไปในสมัยพุทธกาลนะ ย้อนเหตุก๋ารณ์ไปในสมัยพุทธกาล ว่าพระพุทธองค์ทรงนะ ในพรรษา มีอยู่พรรษานึ่ง พระพุทธองค์ทรงจ๋ำพรรษาอยู่บนสวรรค์จั๊นดาวดึงส์ อันนี้ศรัทธาก็คงจะเกยได้ยินประวัติมาละนะ พระพุทธเจ้าเปิ้นอยู่ประทับอยู่สวรรค์จั๊นดาวดึงส์ 3 เดือน เปิ้นขึ้นไปเปื้อหยัง ไปโปรดแสดงธรรมแก่พระพุทธมารดา ตี้หลังจากตี้พระพุทธมารดาเปิ้นประสูติเนาะ เจ้าชายสิทธัตถะได้ 7 วัน เปิ้นก็ลวดสวรรคตเนาะ แล้วก็ไปจุตินะ เป๋นเตวบุตรนะ อยู่สวรรค์จั๊นดุสิต จั๊นดาวดึงส์เนาะ ขอสุมาอภัย บนสวรรค์จั๊นดาวดึงส์ เนื่องจากพระพุทธเจ้านะ พระพุทธเจ้าของเฮาเมื่อเปิ้นได้ตรัสรู้แล้ว เป๋นพระพุทธเจ้าแล้วนะ เปิ้นตรัสโผดสั่งสอนเตสน์สอนนะ มนุษย์โลกนะ หลายตี้หลายตาง ได้บรรลุเป๋นพระอรหันต์ เป๋นพระสาวกก็หลายท่านหลายคน ทีนี้พระองค์ก็เลยนึกเถิงอุปการะคุณของพระมารดาของเปิ้นว่า เออ เฮาใค่ไปโผดนะ แม่ของเฮาพ่อง ก็เลยนะ ขึ้นไปบนสวรรค์จั๊นดาวดึงส์ แล้ววันออกพรรษาก็คือวันแฮม 1 ค่ำ เปิ้นก็เสด็จลงมาจากนะ สวรรค์จั๊นดาวดึงส์นี่แหละนะ เปิ้นฮ้องว่าวันเทโวโรหณะ เทโวโรหณะเนี่ย มันเป๋นกำบาลี เทโวโรหณะก็แยกกำออกเป๋นเทวะกับโอโรหณะ โอโรหณะเนี่ยแปลว่าก้าวลง แปลว่าเดินลงมา เทวะก็คือมาจากชั้นเทวดานะ เทวโลกเนาะ จั๊นเทวโลกนั่นเอง เนี่ย ความหมายของว่าตักบาตรเทโวโรหณะเนี่ยนะ คือเป๋นวันตี้พระองค์ทรงลงมาจากนะ สวรรค์นะ จากเทวโลกนั่นเอง ทีนี้ก็เปิ้นเลยฮ้องพระพุทธรูปนะ เลยรุ่นหลังๆ มาเปิ้นก็เลยสร้างนะ พระพุทธรูปเป๋นพุทธานุสตินะ ในวันตักบาตรเทโวเนี่ยนะ ว่า เออ พระพุทธเจ้าเปิ้นปรินิพพานเมินไปละนะ แล้วทีนี้เฮาจะตักบาตรเทโวก็สร้างพระพุทธรูปนะ สร้างพระพุทธรูปเป๋นตั๋วแทนของพระพุทธเจ้า ทีนี้สร้างพระพุทธรูปก็ต้องหื้อเหมือนกับในวันตี้เปิ้นเสด็จลงมาจากเทวโลก ก็เป๋นปาง เปิ้นเลยฮ้องว่าปางเปิดโลก ปางเปิดโลก นี่แหละ ก็เป๋นนึ่งในพระพุทธรูปปางต่างๆ พระพุทธรูปแต่ละ นะ แบบแต่ละรูปเปิ้นฮ้องว่าปางนะ ปางต่างๆ นะ คนไทยฮ้องว่าปางเนาะ มีเปิ้นแป๋งออกมากั๋นได้อยู่ 66 ปางนะ 66 ปางเนาะ ทีนี้ก็อย่างพระประจ๋ำวันเกิด ก็เป๋นปาง เป๋นปางไป วันติ๊ดปางอะหยัง วันจันทร์ปางอะหยังนี่นะ อันนั้นก็เจ็ดปางแล้วลอ มันยังมีปางอื่นๆ แหมเปิ้นนะ หมู่พุทธศิลป์เนี่ย เปิ้นก็ลองรวบรวมได้อยู่ 66 ปาง ซึ่งพระพุทธรูปปางเปิดโลกนี่ก็เป๋นนึ่งเนาะ เปิ้นก็ได้สร้างพระพุทธรูปกั๋นขึ้นมา ถือว่าเป๋นตั๋วแทนของพระพุทธเจ้า พุทธลักษณะของพระพุทธรูปนะ พระปางเปิดโลก ก็เป๋นพระพุทธรูปในอิริยาบถนะ ยืนนะ เป๋นพระยืนนะ ตี้เปิ้นจะเอามาตานวันพูกเนี่ย ศรัทธาญาติโยมตังหลาย เป๋นพระพุทธรูปนะ ในอิริยาบถยืน บนดอกบัว มีพระหัตถ์หรือมือตังสองข้าง ห้อยลงข้างพระวรกาย ก็คือมือตังสองข้างเหยียดขนาบนะ ข้างนะ ข้างตั๋วนะ ข้างก๋าย แบฝ่ามือตังสองข้างออกไปตังหน้า ศรัทธาก็ลองฟังแล้วก็ลองเยียะต๋ามก็ได้นะ ยืนขึ้นนะ แล้วก็นะ เหยียดแขนตรง แล้วก็เหยียดแขนตรง แล้วก็แบมือลงนะ ลงลุ่มนะ นิ้วจี้ลงไปตังลุ่ม แล้วก็ฝ่ามือนี่แบไปตังหน้า อันนี้แหละคือนะ ลักษณะของพระพุทธรูปปางเปิดโลกนะ เป๋นอิริยาบถนะ ทรงเปิดโลกนะ หรือบางตี้เปิ้นก็เยียะยกมือตังสองข้างขึ้นมานะ ตั้งฉากนะ กับนะ แขนนะ ตั้งฉากกับลำตั๋ว แล้วก็ยกมือฝ่าตังสองข้างไปตังหน้าก็ได้นะ ก็มีแหมแบบนึ่ง ทีนี้ก็ความเป๋นไปเป๋นมานี่เป๋นจาใดนะ ก็ขอโอกาสเล่าหื้อฟังเนาะ ไหนๆ เฮาก็อู้เรื่องเกี่ยวกับพระพุทธรูปพระพุทธเจ้าปางเปิดโลกแล้วนะ มีความเป๋นมาจาใด เปิ้นถึงเอามาสร้างเป๋นพระพุทธรูปกั๋นเนาะ ก็ในพุทธประวัติเปิ้นก็เล่าไว้ดังนี้ ว่าหลังจากตี้พระพุทธเจ้าทรงแสดงยมกปาฏิหาริย์ในวันอาสาฬหบูชา ก็คือก่อนวันเข้าพรรษา 1 วันเนาะ เปิ้นฮ้องว่าวันอาสาฬหบูชา ตี้จริงก่อนตี้พระพุทธเจ้าเปิ้นจะขึ้นไปสวรรค์จั๊นดาวดึงส์เนี่ยนะ มันก็มีเหตุก๋ารณ์เกิดขึ้นอยู่เหมือนกั๋นนะ มีเหตุก๋ารณ์เกิดขึ้นนะว่าภิกษุ ว่าเนี่ย มีภิกษุเนาะ เปิ้นก็แสดงปาฏิหาริย์หื้อจาวบ้านผ่อ อันนี้เล่าแบบย่อๆ แล้วกั๋นเนาะ เศรษฐีแป๋งบาตรขึ้นมา ฮะ เศรษฐีแป๋งบาตรขึ้นมา แล้วก็บาตรนี่เป๋นบาตรไม้จั๋น แล้วก็พอแป๋งบาตรขึ้นมาแล้วก็ว่า เออ ใค่ถวายบาตรนี้แก่พระอรหันต์ แต่ก็บ่ฮู้ว่าในโลกนี้ยังมีพระอรหันต์อยู่ก่อ ก็เลยใค่พิสูจน์นะ ในความคิดของแกเนี่ยก็คิดว่าพระอรหันต์ต้องมีฤทธิ์มีเดชเต้าอั้น ก็เลยเอาบาตรเนี่ยไปตั้งบนไม้เส้าเจ็ดลำต๋าล ก็คือเอาเก๊าต๋าลมาก็ต่อกั๋นเจ็ดต้นนะ เอาไม้เส้ามาต่อกั๋นเจ็ดลำเนี่ย เอาบาตรไม้จั๋นไปตั้งไว้ ทีนี้ก็ประกาศไปหาหมู่นักบวชศาสนาต่างๆ ว่า ถ้าใผคิดว่าเป๋นผู้มีฤทธิ์มีเดชเป๋นพระอรหันต์แต๊ ก็ขอหื้อมาเฮาะรับบาตรนะ ตี้ข้าพเจ้าได้แป๋งขึ้นมา แล้วข้าพเจ้าก็จะนับถือนะ เคารพนับถือเยียะกะ โอ้ ก็เรื่องนี้ก็ดังไปหาลัทธิต่างๆ บ่ว่าลัทธินอกศาสนาพุทธก็มีเนาะ เดรัจฉีต่างๆ นี่ก็ โอ้ ใค่ อันนี้ก็ใค่โชว์ บ่มีฤทธิ์ บ่มีเดช บ่เป๋นพระอรหันต์ แต่ใค่แสดง ใค่แสดงฤทธิ์ ก็เลยไปเตี้ยมลูกศิษย์ลูกหาว่าในวันประลองเนี่ย ถ้านะ ถ้าอาจ๋ารย์ทำท่ายกขาขึ้นข้างนึ่งเนี่ย หื้อไป จักแข้งจักขาไปอันนี้เน่อ เหียนะ ไปเป้าไว้นะว่าอาจ๋ารย์บ่ต้องไปแสดงแล้ว บ่ต้องไปแสดงละ เออ หมอกบาตรแก่นเดียวเต้าอี้บ่ดาย เออ บ่ต้องเถิงกับต้องแสดงอิทธิปาฏิหาริย์อะหยังนี่นะ หวังว่าอันสร้างความน่าเชื่อถือว่าลูกศิษย์ลูกหานี่เคารพ แล้วก็จะหื้อเศรษฐีนี่เอาบาตรลงมาหื้ออีกอะ ทีนี้ก็มีพระเถระลูกศิษย์เนาะ กับพระสารีบุตรนะ พระปิณฑโลทภารทวาชะ เปิ้นก็เตียวบิณฑบาตตวยครูบาอาจ๋ารย์เปิ้นกะ เออ และทีนี้ก็หันคนตังหลายมาลุ่มนาล้อม ผ่อเปิ้นอัน ไอ้นี่นะ แสดงว่าใผจะเหาะไปเอาบาตรไม้แก่นจั๋นเนี่ย ทีนี้ก็พระเปิ้นหันแล้วก็หันคนนอกศาสนา หมู่เดียรถีย์ตังหลายอะ ทำท่าทำทีจะอ้างว่าเป๋นตั๋วมี เป๋นผู้มีฤทธิ์ ทำท่ายกแข้งยกขาจะขึ้นเหาะ แต่หื้อลูกศิษย์ลูกหาแกล้งน่ะ มาจักไว้ว่าบ่หื้อแสดง ต้านก็เลยว่า โอ้ หันแล้วแกนต๋าเนาะ ถ้าเป๋นภาษาเฮาเนี่ย แกนต๋าขนาดไอ้หมู่นี่ ก็คือคนบ่แต๊เนาะ บุคคลบ่แต๊ ทำอวดว่าตั๋วแต๊ เปิ้นก็เลยบอกว่า ผมขออันนี้ได้ก่อเนาะ ขอแสดงปาฏิหาริย์เต๊อะ มันจะได้แล้วอกแล้วใจ๋เศรษฐีเปิ้นไปเหีย บางอันแล้วเดี๋ยวเปิ้นจะดูถูกดูแคลนว่าพระสงฆ์องค์เจ้าในพระพุทธศาสนาเฮาเนี่ย บ่มีพระอรหันต์ ว่าแล้วเปิ้นก็เหาะขึ้นไปกะ เป๋นพระอรหันต์ลอ เหาะขึ้นไปเอาบาตรลงมา โอ้ คนก็โห่เซ้า เซ้า สาธุก๋านกั๋น เออ นะ เล่าลือกั๋นไปนะ ศรัทธาญาติโยมตังหลาย เล่าลือกั๋นไป เออ ก๋ายเป๋นว่าอัน อี่แม่ อันแม่น้อยบ้านตะโทกกะ แม่ศรีกูลตันดุละกะ เออ ไปโต้ง เมาไปอันหลกก้าปลูกข้าวอยู่ บ่ได้มาผ่อเปิ้นนะ บ่ได้มาผ่อตุ๊เจ้าเปิ้นอันเหาะเอาบาตรสักกำวันนั้นนะ แต่ทีนี้เสียงเล่าลือไปเอกอะ นะ ทีนี้ก็เลยใค่ฮู้ใค่หันเนาะ เออ โอ้ ใค่หันแหมรอบเนาะ เออ ก็เลยหมู่ตี้ไปโต้งไปนา หมู่ตี้ไปก๋านไปงานบ่ได้ผ่อนี่ก็เลยปากั๋นมา มาเต๋มหน้ากุฏิของอันพระปิณฑโลหั้นน่ะ ขอแสดงปาฏิหาริย์หื้อผ่อแหมกำเต๊อะเอกอะ เออ เดียดนั้นสันเล่าอะ ทีนี้ก็กุฏิของอันพระปิณฑโลก็ใก้กุฏิของพระพุทธเจ้า พระพุทธเจ้าก็ได้ยินเสียงอดเอ้าอึ้งอั้งอึ้งอั้งกั๋นน่ะ เปิ้นก็เลยถามพระอานนท์น่ะ ว่าเสียงจาวบ้านมาเยียะหยังกั๋น เออ มาชุมนุมประท้วงกา เออ พระอานนท์ก็ไปถามไปสืบมา ก็มารายงานพระพุทธเจ้าว่า อ๋อ ความเป๋นจาอี้ จาวบ้านตี้วันนั้นบ่ได้หันพระปิณฑโลแสดงอปาฏิหาริย์ก็เลยใค่หันนะ ก็เลยมาลบเล่านะ ทีนี้พระพุทธเจ้าเปิ้นก็เลยประชุมพระสงฆ์องค์เจ้าตังหลายนะ เออ ว่าพระสงฆ์องค์เจ้าตังหลายต่อไปนี้เนาะ ใผก็ต๋ามมีฤทธิ์มีเดชก็ต๋าม ถ้าบ่มีฤทธิ์บ่มีเดช เป๋นคนบ่มี แต่ไปอวดว่ามีนะ เปิ้นปรับอาบัติเป๋นปาราชิกนะ อวดอุตริมนุสธรรมที่ไม่มีในตนเนาะ ถือว่าบ่เป๋นตุ๊เจ้า แต่ถ้ามีก็บ่หื้อแสดงนะ เปิ้นก็ปรับอาบัติแต่ว่าเบาลงนะ เถิงมีก็บ่ควรไปแสดง เพราะว่ามันเยียะหื้อเกิดความบ่สงบจะเอี้ยกะ เดี๋ยวศรัทธาคนนั้นมาคนนี้มาอีกอะ มันเป๋นอันปฏิบัติธรรม เปิ้นก็เลยตัดห้ามนะ ตัดห้ามตุ๊เจ้าตังหลาย ต่อไปนี้ห้ามใผแสดงปาฏิหาริย์หื้อศรัทธาผ่อเน่อ เนี่ย ถ้าใผแสดงจะปรับอาบัติ ปรากฏว่าลูกศิษย์ลูกหาของฝ่ายเดียรถีย์เนี่ยก็ปากั๋นไปเล่าหื้อครูบาอาจ๋ารย์เขาฟังกะ ครูบาอาจ๋ารย์เขาก็ได้ทีกะ โอ้ ตบมือกั๋นเซ้าๆ ว่า โอ้ นี่ เฮา อันนี้ละพระพุทธเจ้านะ เจ้าของศาสนา เปิ้นห้ามลูกศิษย์ลูกหาห้ามแสดงปาฏิหาริย์ได้ทีละ เฮาก็ได้ทีอีกอะ ทีนี้ก็นะ หันตุ๊เจ้าตังใดแสดงกับมาฟ้อง ตุ๊เจ้าตังหลายก็เลยบ่กล้าแสดงนะ บ่กล้าแสดง ต่อไปก็เลย อันมีก๋านท้าทายนะ เฮ้อ มีก๋านท้าทายว่า ฮู้แล้วว่าเปิ้นโดนห้ามเนาะ มีก๋านท้าทายว่า ป้าแหละ แน่จริงมาแสดงปาฏิหาริย์อวดกั๋นเลย เก่งใผเก่งคนนั้นก็ อันได้เป๋นเจ้าของลัทธิ เป๋นครูบาอาจ๋ารย์ นี่ นะ ทีนี้ก็ตุ๊เจ้าต๋นใดก็บ่กล้า พระพุทธเจ้าเปิ้นก็เลยบอกพระอานนท์ไปว่า เออ ไปบอกมันเหีย ว่า เออ เฮาจะแสดงปาฏิหาริย์ปื้นเก๊าบ่าม่วงตี้งอกขึ้นในวันนั้น อี้นะ พระพุทธเจ้าบอกนะ เฮาจะแสดงยมกปาฏิหาริย์ปื้นเก๊าบ่าม่วงตี้งอกขึ้นในวันนั้น ทีนี้ก็เรื่องก็เข้าหูหมู่ฝ่ายตรงกันข้ามนะ หมู่เดียรถีย์ตังหลาย เอ้า ก็ไหนว่า อันไหนว่าห้ามตุ๊เจ้าตังหลายแสดงปาฏิหาริย์ แล้วพระพุทธเจ้าจะได้ว่าเปิ้นจะแสดงเอง นี่นะ ก็เลยไปฟ้องพระราชา นะ พระราชาพระเจ้าปเสนทิโกศล ได้ยินจาอั้นก็เลยมากราบทูลถามพระพุทธเจ้าหื้อแน่ชัดว่า เอ๊ะ เสียงเล่าอ้างว่าพระพุทธเจ้าจะแสดงยมกปาฏิหาริย์แต๊กา ก็เลยมาถามพระพุทธเจ้า ก็เลยตรัสตอบว่าจริง เฮาอู้จริง นี่ล่ะ ทีนี้พระเจ้าปเสนทิก็เลยถามว่า อ๋อ ก็พระองค์เพิ่งตรัสนะ เป๋นข้อบัญญัติ เป๋นวินัย ห้ามตุ๊เจ้าตังหลายแสดงปาฏิหาริย์บ่ใจ้กา จะปรับอาบัติเขาตวยนี่ ถ้าใผแสดงอะ แล้วจะได้ว่าพระองค์เนาะ จะได้ว่าพระองค์ถึงแสดงเองนะ ถึงแสดงเองนะ เดี๋ยวขอสุมาอภัยเนอะ เจริญพร ฮะ วัดไหน วัดลำปางหลวง วัดพระแก้วดอนเต้าสุชาดารามนะ พระแก้วดอนเต้า ไม่มีพระธาตุ วัดพระแก้วดอนเต้าสุชาดาราม สุชาดาราม ก็ใกล้กับที่พักโยมนั่นแหละนะ ใกล้ พอ อะไรนะ วัดเหรอ ตลาด เออ ก็มีอยู่นะ แถวนั้นน่ะเนาะ อาตมากำลังออกรายการวิทยุนะ สาธุ ครับ โยมเจ้าภาพเนาะ ต๋อนนี้มาลำปางละ เปิ้นก็ไปพักอยู่ แล้วก็ไปไหว้พระนะ ก็เลยโทรมาถามสถานที่ ขออภัยเนอะ ตะกี้ก็พระเจ้าปเสนทิเปิ้นก็เลยถามว่า เอ้า พระพุทธเจ้าห้ามลูกศิษย์ลูกหาหื้อแสดง บ่หื้อแสดง แล้วพระองค์จะได้ว่าแสดงเอง พระพุทธเจ้าเลยถามพระเจ้าปเสนทิว่า พระราชา พระราชามีอุทยานก่อ มีสวนก่อเนาะ มีสวนก่อ พระราชาก็บอกว่ามี แล้วพระองค์ปลูกไม้ผลเอาไว้พ่องก่อ ปลูกหยังพ่อง ปลูกมะม่วง ปลูกมะม่วง แล้วถามว่า อันหมู่ข้าราชบริพารสามารถมาสิบ่าม่วงกิ๋นได้ก่อ พระราชาบอกว่าบ่ได้ บ่ได้ เออ พระราชายังบ่ได้กิ๋นเตื้อนะ ข้าราชบริพารจะมาสิไปได้จาใด เขตราชอุทยาน แล้วพระพุทธเจ้าก็เลยตรัสว่า ในเมื่อพระองค์บ่หื้อเขามาสิ แล้วเยียะใดก็ตั้งกฎนะ ตั้งกฎระเบียบไว้ ห้ามคนมาสิ ถ้าใผสิก็มีโต้ษอีกอะ มีโต้ษ โดนลงโต้ษ เออ แล้วพระพุทธเจ้าถามว่า อ้าว พระองค์ห้ามข้าราชบริพารบ่หื้อเข้ามายุ่งกับมะม่วงในสวน ห้ามมาสิ ถ้าบ่ได้รับอนุญาต แล้วถามว่าพระองค์ห้ามตั๋วเก่าก่อ พระองค์เวลาใผอยากมะม่วงอะ ไปเด็ดเอามากิ๋นเนี่ย พระองค์สามารถทำได้ก่อ พระราชาก็บอก ทำได้ก่า เฮาเป๋นเจ้าของสวนโลดเองนะ เออ ทีนี้พระพุทธเจ้าก็เลยว่า เออ อย่างเดียวกั๋นนะ นะ ฉันใดก็ฉันนั้น ก็หมายความว่าพระองค์ห้ามพุทธสาวกของเปิ้น ลูกศิษย์ลูกหาบ่หื้อแสดงปาฏิหาริย์ แต่ว่าพระองค์บ่ได้ห้ามตั๋วเปิ้นนี่ เออ เออ นะ เออ ก็เลยอันยอมกั๋นนะ ทีนี้พระราชาก็เลยถามว่า แล้วพระองค์จะแสดงปาฏิหาริย์จาใด พระพุทธเจ้าก็เลยบอกว่า เฮาจะแสดงยมกปาฏิหาริย์ ปื้นเก๊ามะม่วงตี้งอกขึ้นในวันนั้นนะ ตี้งอกขึ้นในวันนั้น หมายความว่า มะม่วงตี้มันงอกขึ้นป๊อบ พระองค์ก็จะแสดงยมกปาฏิหาริย์ กำว่ายมก ไม้ยมกเนี่ยเนาะ ตี้เฮาเฮียนภาษาไทย ไม้ยมกก็แปลว่าซ้ำ แปลว่ากู้นะ กำว่ายมกปาฏิหาริย์ก็คือแสดงปาฏิหาริย์แบบเป๋นกู้เป๋นกู้นะ อันนี้เท้าความเมินหน่อย ทีนี้ก็เมื่อหมู่เดียรถีย์ตังหลายฟังนะ ไปแนฟังนะ ตี้พระพุทธเจ้านะสนทนากับพระราชา แนฟังว่าเฮาจะแสดงปาฏิหาริย์ปื้นเก๊ามะม่วงตี้งอกขึ้นในวันนั้น ฮู้ก่อว่าหมู่เดียรถีย์เขาเยียะจาใด ท่านผู้ฟังตังหลาย ปรากฏว่าเขาเนี่ยไปไล่เก็บนะ ไปไล่เก็บอันแก่นมะม่วง ตี้คนในเมืองหั้นเนี่ย ใผกิ๋นมะม่วงสุกแล้วขว้างแก่นไว้ บ่มแก่นไว้ ไปไล่ถกเปิ้นออกหมดนะ ไปไล่ถกแก่นมะม่วงตี้เปิ้นบ่มเปิ้นจ๋ำเอาไว้ ถกเปิ้นขว้างหมดเลย คือกะว่าจะบ่หื้อพระพุทธเจ้าเนี่ยได้แสดงปาฏิหาริย์ปื้นมะม่วงตี้งอกขึ้นในวันนั้นน่ะ บ่หื้อมะม่วงได้งอกแล้วกั๋นนะ บ่หื้อแก่นได้งอก เนี่ย ไปไล่ถกขว้างหมดอะ ศรัทธาญาติโยมตังหลาย แล้วหมู่นั้นมันก็จะแน เพราะว่า ผ่อละ ผ่อละ พระพุทธเจ้าจะแสดงยมกปาฏิหาริย์ปื้นมะม่วงตี้งอกขึ้นในวันนั้นจาใด ปรากฏว่าในเจ๊าวันนึ่งนะ ก่อนตี้จะเข้าพรรษานะ วันอาสาฬหบูชาพอดีอะ พระพุทธเจ้าก็เตียวบิณฑบาต ก็ปรากฏว่ามีศรัทธาญาติโยมหันพระพุทธเจ้ามาแต่ไก๋เป๋นเจ้าของสวนมะม่วง หาไหนบ่ตันไหนอะ ก็เลยเอามะม่วงสุกมีหั้นนะ หนึ่งแก่น ก็เลยเอาไปถวายใส่บาตรพระพุทธเจ้านะ ใส่บาตรพระพุทธเจ้า มะม่วงสุก ทีนี้ก็พระพุทธเจ้าเมื่อฉันมะม่วงสุกเรียบร้อยนะ เหลือแต่แก่นนะ เหลือแต่แก่น ก็เลยเอายื่นหื้อพระอานนท์ว่า อานนท์ เธอขุดม่งนะ แล้วเอาแก่นมะม่วงเนี่ยหย่อนในหลุมนะ แล้วเอาดินเข้าปกนะ เสร็จแล้วก็พระพุทธเจ้าก็เอาน้ำล้างบาตรเนี่ยนะ หื้อพระอานนท์เนี่ยเอาไปเท ไปเทใส่หลุมมะม่วงหั้น ปรากฏว่าด้วยพุทธปาฏิหาริย์เนาะ พุทธปาฏิหาริย์ น้ำล้างบาตรเนี่ยก็ โอ้ ไปหดน้ำ หดหลุมแก่นมะม่วงตี้ก่ำลังเพาะบ่าเดี่ยวเนี่ย ปรากฏว่างอกขึ้นมาทันทีทันใดนะ เออ ศรัทธาญาติโยมตังหลาย โปรดใจ๊วิจารณญาณเนาะ พุทธปาฏิหาริย์ เรื่องปาฏิหาริย์ของพุทธเจ้าเนี่ยเปิ้นว่าเป๋นสิ่งตี้คนไม่ควรคิดเนาะ ว่ามันมีแต๊มีแต๊นี่นะ ทีนี้ก็พองอกขึ้นแล้วบ่ พระพุทธเจ้าเปิ้นก็เลยแสดงปาฏิหาริย์ปื้นเก๊ามะม่วง โดยตี้อันเนรมิตก๋ายนะ เป๋นพระพุทธเจ้าแบบองค์น้อยองค์นิดนะ ใบมะม่วงนี่งอกมาแล้วเนี่ย ศรัทธาญาติโยมตังหลาย มีกี่ใบกี่ใบนี่ก็จะมีอัน มีนางฟ้อนนางรำ มีจ๊าง มีอะหยังสะปะนะ จ๊างเอราวัณ จ๊างอะหยังอันตี้เนรมิตก๋ายเป๋นตั๋วน้อยๆ ไปอยู่บนป๋ายอันมะม่วงนี่นะ เป๋นกู้ เป๋นกู้อะ แล้วพระพุทธเจ้าก็ทรงแสดงปาฏิหาริย์นะ โอ้ มีสายน้ำนะ สายน้ำทิพย์ สายน้ำอะหยังปุ้งสะปะสะปันเนาะ บ่สามารถจะบรรยายหื้อหมดเสี้ยงได้ในวันนี้ ทีนี้ก็เมื่อพระองค์ได้แสดงอิทธิปาฏิหาริย์ปื้นเก๊ามะม่วงตี้งอกขึ้นในวันเดียว วันแรกวันนั้นเลย เสร็จแล้วพระองค์ก็เสด็จเหาะขึ้นไปนะ สวรรค์จั๊นดาวดึงส์ เพื่อไปโปรดพระพุทธมารดาพระนางสิริมหามายาเนาะ ตี้เปิ้นจุติอยู่ตี้หั้นนะ เพื่อไปแสดงธรรม แสดงธรรม 3 เดือนนี่เตสน์อะหยัง เตสน์อภิธรรม มา อภิธรรมสังคหะ เป๋นเตสน์อภิธรรมตี้พระสงฆ์องค์เณรเวลามีงานศพอะ เปิ้นไปสวดแต่ละคืน แต่ละคืนน่ะ อภิธรรมเจ็ดคัมภีร์นั่นน่ะ เนี่ย ตุ๊เจ้าสวด 10 นาที แต่พระพุทธองค์ พระพุทธเจ้าใจ๊เวลาเตสน์อยู่บนสวรรค์ 3 เดือนนะ ก็คงมีก๋านอธิบายกำตวยละเนาะ เออ ทีนี้ก็อยู่บนสวรรค์เนี่ย ทั้งพรรษาเตสน์นะ อภิธรรม จ็ดคัมภีร์ แด่พระพุทธมารดา จ๋นอั้น พระมารดาของเปิ้นนะ ได้ฟังแล้วก็เกิดความเข้าอกเข้าใจ๋ ศรัทธาในพระธรรมเตสนา ก็ได้บรรลุโสดาปัตติผล เป๋นพระโสดาบันนะ เป๋นพระโสดาบัน พอครบอยู่ 3 เดือน พระพุทธองค์เปิ้นก็ได้ตรัสหื้อกับท้าวสักกะเทวราช ก็คือพระอินทร์ ภาษาบ้านเฮาเปิ้นฮ้องว่าพระอินทร์ ถ้าตางบาลีเปิ้นในศัพท์นะ ในพระไตรปิฎกเปิ้นจะใจ๊กำว่าท้าวสักกะเทวราช ว่าพระองค์มีความประสงค์จะปิ๊กโลกมนุษย์ละ แล้วก็ในวันปิ๊กเนี่ย ท้าวสักกะเทวราชก็ได้เนรมิตขะไดสาม นะ สามอัน สามด้าน นะ แป๋งขะไดหื้อสามอัน นึ่งขะไดทอง สองขะไดแก้ว สามขะไดเงิน นะ ตี๋นขะไดตังสามเนี่ยตั้งอยู่ตี้เมืองสังกัสสนคร นะ แล้วทีนี้เรื่องก็เข้าไปป่าวประกาศเถิงจาวเมืองสังกัสสนครและหมู่หัวเมืองใก้ๆ น่ะ ก็ต่างก็ปากั๋นมารอฮับพระพุทธเจ้าก่ะ นะ วันออกพรรษายังบ่เตื้อนะ ไปรอก่อน พอวันแหม วันถัดไปเปิ้นฮ้องว่าวันเทโวโรหณะ ก็คือวันตี้พระพุทธเจ้าเดินลงมาจากเทวโลกนะ หัวขะไดนี่ปาดอยู่ตี้เขาสิเนรุนะ พระพุทธองค์ก็เสด็จลงมานะ ขะไดแก้วอยู่ตั๊ดก๋าง ขะไดทองอยู่ ขะไดทอง ขะไดเงินขนาบอยู่ซ้ายขวา เตวดาก็ลงขะไดทองนะ มาด้านขวา มหาพรหมตังหลายเตียวขะไดลงมา ลงขะไดเงินมาตางซ้ายนะ เวลาเฮาไปในโบสถ์เฮาจะหันภาพวาดเนาะ มีขะไดเงิน ขะไดคำ ขะไดแก้วนะ มีเตวดา มีพระพรหมตังหลายนะ ก๋างกั้นสัพพะทนนะ หื้อพระพุทธเจ้าในขณะเสด็จลงมา ในขณะตี้เปิ้นลงมาจากเทวโลกนั้น พระพุทธองค์ก็ได้ทำยมกปาฏิหาริย์แหมครั้งนึ่งนะ ก็คือเปิดโลกตังสาม นี่เปิ้นฮ้องว่าพระเจ้าเปิดโลกเนี่ยก็คือนี่แหละ พระพุทธเจ้าเปิ้นก็ได้แสดงยมกปาฏิหาริย์ เปิดโลกตังสาม โลกตังสามนี่ก็คืออะหยังพ่อง ก็คือเทวโลกนะ โลกของเตวดา สอง มนุษยโลก โลกของมนุษย์เฮาตังหลาย สาม ยมโลกนะ โลกแห่งสัตว์นรกตังหลาย หื้อสามารถหันกั๋นได้อะนะ แล้วก็พระองค์ทรงเปล่งพระฉัพพรรณรังสีนะ พระฉัพพรรณรังสีก็คือรังสีมีสีตึงหกอย่างนะ แสงจ้าไปเถิงสามโลกนะ ทำหื้อสัตว์โลกตังสามผ่อหากั๋นและกั๋นได้ เฮ้ ก็หมายความว่าเตวดาสามารถหันคนมนุษย์นะได้ สัตว์นรกได้ มนุษย์ก็หันเตวดาได้ หันสัตว์นรกได้ สัตว์นรกก็หันเตวดาได้ หันมนุษย์ได้ เนี่ย โอ้ เป๋นเรื่องน่าอัศจรรย์นะ ก็เป๋นพุทธานุภาพเนาะของพระพุทธเจ้านะ และก็ด้วยเหตุดังกล่าวนี้แหละ เปิ้นจึงมีก๋านสร้างนะ พระพุทธรูปปางเปิดโลกนะ นี่ พระพุทธเจ้า พระพุทธรูปปางเปิดโลก เพื่อระลึกเถิงวันตี้พระพุทธเจ้าเสด็จลงมาจากเทวโลกเนาะ จากเทวโลกนะ ในวันแฮม 1 ค่ำเดือน 11 นะ แต่ว่าวันพูกนี้ยังบ่เถิงเตื้อนะ ก็มีโยมนะ ซึ่งเจ้าภาพเปิ้นเนี่ย เปิ้นเป๋นคนฮ่องกงเปิ้นนะ บ่ได้มาถวายด้วยตั๋วเอง แต่เปิ้นมีศรัทธาตี้โทรมาตะเกียะนะ เปิ้นเป๋นสะพานบุญเนาะ เป๋นคนประสาน เป๋นคนไปติดต่อช่างนะ แกะนะ พระเจ้าหินทรายนะ ซึ่งหน้าต๋าพระพุทธรูปน่ะก็เป๋นแบบอินเดียเนาะ แบบอินเดีย ก็มีความงามอยู่ ศรัทธาญาติโยมตังหลาย วันพูกใผใค่มานะ ไหว้มาสาพระพุทธนะ พระเจ้าปางเปิดโลก เปิดโภคทรัพย์นะ เปิดโลกตังสามนะ เปิดดวง ก็มาร่วมกั๋นได้เนาะ มาร่วมกั๋นได้ ซึ่งความเจื้อ เนาะ ในเรื่องพุทธคุณนะ ของพระพุทธรูปปางนี้นี่ แต่อดีตเปิ้นก็เล่าขานสืบต่อกั๋นมา ศรัทธาญาติโยมตังหลาย สิ่งตังหลายเหล่านี้มันเป๋นเปือกนะ เป๋นเปือกหุ้มแก่น หุ้มกะพี้นะ กะพี้ก็คือหลักธรรมกำสอนนะ หลักธรรมกำสอน ศรัทธาญาติโยมตังหลายก็ เวลาเฮาจะเข้าเถิงแก่นเถิงธรรม มันก็ต้องผ่านกะพี้ก่อนนะ ก็ต้องอาศัยวัตถุสิ่งของพระพุทธรูปก็ดีนะ เพื่อหื้อเข้าเถิงนะ เข้าเถิงธรรมะเนาะ ถ้าจะหื้ออยู่ๆ ไปหื้อเข้าเถิงธรรมะนะเลยเนี่ยนะ บางเตื้อศรัทธาญาติโยมมันก็บ่ถูกจริตของเปิ้นเนาะ โอ้ มาถูกอู้กะธรรมะธัมโมนี่ ขอบาย ขอจากก่อนเนี่ยนะ แต่ถ้ามีกิจกรรมเนาะ มีกิจกรรมนำหน้า แล้วก็ตวยด้วยปัญญา ก้อยหื้อข้อคิด หื้อธรรมะนะ ก็อย่างเรื่องเล่าหื้อศรัทธาฟังในเนี่ย เฮาก็ฟังแล้วก็ได้ธรรมะไปตวยเนาะ อันเนี้ย พระพุทธเจ้าปางเปิดโลกนี่คือเปิ้นเปิดจาใดนะ เปิดโจค เปิดลาภ อันเนี้ยมันก็เป๋นต๋ามโลกีวิสัยเนาะ ต๋ามวิถีจาวบ้าน เปิดดวง เปิดความสว่าง เปิดวาสนาบารมี เอกภัยมาร่วม แต่อันตี้แท้ตี้จริงแล้วเนี่ย อันนี้มันเป๋นกะพี้ มันเป๋นเปือก มันเป๋นเปือก เพื่อเจิญจวนหื้อศรัทธาเนี่ย เมื่อได้เข้าใก้พระพุทธศาสนานะ เข้าใก้พิธีเนาะ พิธีก็เป๋นเปือกทั้งหมดน่ะ เฮาก็ฮู้กั๋นดีอยู่นะ แต่ว่านะ ในเปือกนั้นมันมีกะพี้มีแก่น เฮาก็ต้องเข้าเถิงแก่นเถิงกะพี้หื้อได้นะ ก็บ่ใจ้ว่าศรัทธาจะมาเจื้องมงายอย่างเดียวว่า โอ้ ใผมาแล้วเปิดโจค เปิดวาสนา เปิดดวงนะ บ่ต้องทำอะหยังก็บ่ใจ้นะ แต่มันเป๋นกุศโลบายนะ หื้อเฮาต้านตังหลายว่า เออ พระพุทธเจ้า พระพุทธรูปปางเปิดโลกเนี่ย เปิดโจค เปิดดวง เปิดวาสนาหื้อเฮาละนะ เปิดโอกาสนั่นเอง หื้อเฮาได้ทำคุณงามความดี เพราะฉะนั้นเฮาต้านตังหลายก็นะ เร่งสร้างคุณงามความดีนะ เสียตั้งแต่วันนี้เนาะ เสียตั้งแต่วันนี้นะ ก๋านตี้เฮาได้มาไหว้พระพุทธรูป บ่ว่าจะเป๋นปางเปิดโลกปางไหนก็ต๋ามแต่นะ ถ้าเฮาศึกษาประวัติความเป๋นมาแล้ว เฮาก็เข้าหื้อเถิงเนาะ เข้าหื้อเถิง ปฏิบัติหื้อได้อย่างเปิ้นเนาะ เฮาก็จะได้ป๊นจากกิเลสตังหลาย ป๊นจากศัตรูหมู่มารตังหลาย ภัยพิบัติอุปสรรคตังหลายจะเอี้ยกะเนาะ วันนี้ก็เอาเรื่องพระเจ้าปางเปิดโลกนะ ตี้วันพูกเนี่ยนะ ตี้ตังวัดนะ จะมีพิธีนะ จักพระเข้าวัดนะ ศรัทธาญาติโยมนะ ต้านใดใผอยู่ใก้นะ จะมาร่วมเวลา 4 โมงแลงเนาะ 16 นาฬิกาจุด 00 น. นะ เลี้ยงขนมเส้นเจตวยนะ ก็สำหรับผู้มาร่วมนะ เจิญจวนได้เนาะ เอาละ ต๋อนนี้ก็เปิดสายหื้อศรัทธาญาติโยมตังหลาย ใผฟังอยู่ตังใดก็โทรเข้ามาในรายก๋านได้เนาะ 064 949 5999 นะ ช่วงตี้ 2 5 โมงนี้ต้องขอสุมาอภัย เดี๋ยวจะไปจัดสถานตี้นะก่อนเนาะ ก็เดี๋ยวจะหื้อศรัทธาได้ฟังเตสน์ฟังธรรมในช่วงตี้ 2 นะ ต่อไปเนาะ นะ ก็ช่วงนี้เวลามีอยู่แหมประมาณ 8 นาที โทรเข้ามาแนะนำรายก๋านได้นะ 064 949 5999 นะ รายก๋านสิริธรรมกำเมือง ก็เจิญศรัทธาญาติโยมตังหลายโทรเข้ามาได้ ถ้าบ่โทรเดี๋ยวก็จะอันนี้ละ หมดเวลา เวลาหมดนะ เจริญพร ฮัลโหล เจ้า โอ้ เป๋นใดพ่อง หายดีแล้วล่ะ เจ้า หายดีแล้ว คิดเถิงพระอาจ๋ารย์เลยว่า โอ้ ขอโทรหากั๋นเต๊อะ เออ สาธุ สาธุ เออ เจ้า เออ อันไป อันหยังก็ ไปซ่อมเลนส์ใหม่เนี่ย เขาว่าต๋าดีขนาดนี้ยะ ฮะ ซ่อมเลนส์ใหม่ โอ้ แจ้งจะดีเต๊อะ โอ้ จ๋ารย์สมชาติอยู่อันวัด อันหยังก็บรรพตเนี่ย หยังอยู่นี่ หันเปิ้นหมดนี่ยะ เออ เออ เปิ้นพัฒนาดีเน่อ เออ นั่นน่ะก่ะ เออ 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 อยู่กาดโป่ง อยู่กาดโป่งนี่หันแผวตังวัดบรรพตเนี่ย อี้วัดมิ่งนี่ก็หันหมดน่ะเนาะ วัดมิ่งก็หันกั๋นนะ โอ้ พระอาจ๋ารย์ หยังก็หันเดี๋ยวนี้ ดีละ ดีละ วันพูกนี่ก็เปิ้นจะแป๋งอันจะตานพระเจ้าอะ ได้ จวนแม่เพ็ญศรีมากะ เออ ไม่ใช่ 4 โมงแลง 4 โมงแลง 4 โมงแลง เจ้า จะถ่ายทอดสดอยู่ เออ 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 ถ่ายทอดรับใจ๊แม่เน่อ ได้ ได้ สาธุเน่อ เจ้า อ้าว เจ้า แม่ อ้าว สุขภาพแข็งแรงนะ เจ้า เจริญปอน เจ้า เจริญปอน ฮัลโหล นมัสก๋านเจ้า อ๋อ ยายพร ร้องวัวแดง เจ้า ได้พ่อง ชัดเจนดี ชัดเจนจะดีเหรอ ชัดเจน ตักบาตรเทโวน่ะ ตักบาตรเทโวเนาะ เออ เฮาออกพรรษาก็ไปตักบาตรเทโวใก้วัดใก้วา อัน วัดเปิ้นจัดก็มา อันไปตักเน่อ ถ้าเปิ้นบ่ยากก็มาลำปางเพ่เนาะ ขอบคุณ ขอบคุณ สาธุ เจ้า อยู่ดีมีใจ๋ อยู่ดีมีใจ๋ เจริญปอน เจ้า เจริญปอน แม่น้อย เจ้า ว่าได้พ่อง กี้เล่าขวัญน่ะ ได้ยินก่อ เออ แม่เข้าใจ๋ดีเนาะ เข้าใจ๋ดีล่ะ พระเจ้าเปิดโลกนี่ดีแต๊เนาะ ดีแต๊ เออ วันพูกจะอันนี้แหละ ใจ้ บ่าอันแม่เหมือนเลยเนาะ มาวันพูกอะ จวนกั๋น วันพูกตี้วัดเนี่ยจะสวดอันเนี่ยกะเปิ้นจะเอาพระเจ้าเปิดโลกเข้าวัดเนี่ย เออ แล้วก็แม่จะไปก็ได้ ท่านเอ๋ย หยัง อยู่ลาย แม่โมทนาตวยเนาะ เออ ได้ก่ะ เออ นึกว่าอยู่ลายกั๋นนี่มันได้มาง่ายนี่ มันมีรถไปอะนะ อ๋อ วันเขาตำบลนั่นน่ะก่ะ ตาโถก ลูกหลานก็ไปงานน่ะลูก ตาโถกกับวัดมิ่งใก้กั๋นนี่มันได้ จวนกั๋นมาก็ได้นะ เฮ้ เป๋นหยัง ได้มาก็บ่เป๋นหยัง สาธุ เป๋นก๋ำลังใจ๋ ขอบคุณ ขอบคุณ อยู่ดีมีสุข เอา ศรัทธาลำปางโทรมาสองสาย เจียงใหม่มาหนึ่งสาย เอา มีแหมก่อ โทรเข้ามาได้เนาะ แหม 5 นาที 064 949 5999 นะ ตังเวียงป่าเป้านี่ไทยก็บ่ได้ฟังช่วงนี้เนาะ คลื่นให้บ่เถิง นะ ถ้าค่ำๆ แลงๆ ปู้นน่ะ นะ ตังแม่ขะจาน ตังอะหยังนี่ นะ ถ้าช่วงนี้ก็ตังละปูนเนาะ ละปูนนี่ก็วันตี้ 17 นี่จะไปอยู่ในวันตี้ 17 สิงหาคม เป๋นวันอัน อะหยังก็ตี้วัดพุทธบาทตากผ้าเนาะ เจริญปอน เจ้า ไหว้สา เจ้า อ๋อ แม่สมบูรณ์ เจริญปอนนะ เจ้า เนี่ย เอิ้นถามโอ้ ฮะ แม่เพาะกาดอกทองอุไรวันนี้ใครได้ไปปลูกวันก็ อ๋อ ดีก่ะ เอา เอา ก็มาแม่เอานะ ได้ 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 แม่เอาไป แม่เอาไป เออ เดี๋ยวโทรหา มีหลายก่อ หลายอยู่ สูงแล้วยัง ฮะ เก้าสูงแล้วกะ เพาะในถุง ว่าเก้าสูง ตา สูงบ่พอให้พอดี เนี่ย ตาเม็ดนี่กะ อ๋อ บ่เถิง อ๋อ สักซอก สักซอก สักซอกนึ่ง ได้ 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 เดี๋ยวไปเอาเน่อ เดี๋ยวตี้ใหม่หั้นว่างไปเลย เดี๋ยวไปปลูก เจ้า สาธุ อย่างงามนี่นะ แม่ใครเอาไปปลูกตี้วัดจะไม่อย่างงาม ได้ ได้ ขอบคุณหลายๆ นะ เจ้า สาธุ สาธุ เจ้า เจริญปอน พระอาจารย์เจ้า ท่านพระครู แม่หยังก่อ แม่ลูน สันกำแปงเจ้า อ๋อ สันกำแปง เจียงใหม่เจ้า โอ้ สาธุ หมดลาบุญเน่อ เล่าเรื่องสาระอันบุญก็ม่วนนี่เนาะ สาธุ สาธุ เจ้า อนุโมทนาบุญเน่อเจ้า อนุโมทนา สาธุ เจริญปอน ฮัลโหล แม่หยัง ฮับสายแล้วเน่อ ฮัลโหล ฮัลโหล ติดแล้ว เมาฟังวิทยุนะ ใช่ แม่หยัง เจริญปอน ฮัลโหล เจ้า ไหว้สาเจ้า แม่หยัง แม่น้อยกาดนัดเจ้า แม่น้อย กาดนัด เจ้า บ้านไหน เจ้า อยู่ โทรมาใหม่ อยู่บ้าน อยู่ดอยปูนเจ้า อยู่บ้าน ท่านออกตึงวันก่อเจ้า ออกเวลานี่ เออ ออกวันพัด ถ้าเวลา 4 โมงถึง 5 โมงแลงนี่ก็ออกวันพัดเนอะ วันพัดก่อเจ้า วันพัด ต่อจากอาจ๋ารย์สมชาติ อาจ๋ารย์มหาสมชาติ แม่อยู่อำเภอหยังก่อ ตำบลแม่แลง อำเภอป่าซาง อ๋อ ป่าซาง ป่าซาง วันตี้ 17 ก็จะไปวัดพุทธบาทตากผ้าอยู่เนอะ ป่าซาง เจ้า เปิ้นมีงานนี่เนาะ เจ้า สาธุ ไปก่อ ไปแอ่วก่อ เจ้า เออ เดี๋ยวขี่รถได้แล้ว อ๋อ เฒ่าแล้ว อ๋อ อยู่บ้านฟังเทศน์เอาเนาะ สาธุเนอะ เจ้า อ้าว อยู่ดีมีสุข อยู่ดีมีสุข เจริญปอน สาธุ สาธุ เจริญปอน แม่ ไหว้สาเจ้า แม่มาลีวัลย์ แม่มาลีวัลย์ บ่ได้ยินเสียงเมินละ อยู่แม่อายอยู่ก้า บ่ย้ายไปตางใดนะ อยู่แม่อาย วันนั้นไปนี่เหรอเจ้า ฮะ ไปลำปางเหรอเจ้า มาลำปางก่ะ เจ้า ปะกั๋นก้า ปะก่อ บ่ได้ปะเจ้า ไปแอ่วตวยอันรถ อ๋อ รถตู้เดี๋ยวเจ้า เออ เอากั๋นไป เออ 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 ไปแอ่วเขื่อนกิวลมอีกอะ โอ้ ก็ผ่านหน้าวัดมิ่งเมืองมูลเนี่ย ลอดเขื่อนกิวลมอะ แม่นละ แม่เกยไปถ่ายรูปตี้หน้าวัดท่านหลวง เออ นั่นก็ถ่ายพระเจ้าอะ อ๋อ วัดมิ่งเมืองมูลนั่นนะ บ่มารายงานตั๋ว ขณะนี้เวลา 17 นาฬิกา ที่นี่สถา